돈가스 용접기로 첫 도전. 어제 수직으로 붙였던 ET 철판 이제 뒤집어서 위쪽 오버헤드 용접 들어갈게요. 방식은요, 사선으로 천천히 조금씩 쌓아주는 느낌으로 진행합니다. 그리고 참고로 돈가스 용접은 야외 작업이나 간단한 구조물, 평면 수평 위치에서 많이 쓰이고 오버헤드처럼 까다로운 위치는 기술이 더 필요해요. 모재가 진짜 뜨겁네요. 똑같이 슬래그 털어주고, 와, 이렇게 오버헤드까지 뽑아내다니 용접기 성능도 좋고 실력도 점점 늘고 있어요. 더 좋은 용접기 있으면 보내주세요. 제가 직접 테스트 해볼게요.